สบายดีพี่น้องหมดสุผู้สุคนนะจ้า แม่อ้นก็สิมาต้มปลาดุกป่นใส่มะเขือพี่น้อง ใส่หัวสิงไคกับใบมะกรูดลงไปแล้วเนาะ มะเขือลงไป มื้อนี้ก็สิเอาปลาดุกลงพี่น้อง แล้วก็สิใส่ปลาแดกลง แล้วก็ใส่แป้งนัวลง เพิ่นก็อนามัยซิงค์นี่แหละคู่มื้อพี่น้อง ทำความสะอาดพุ้นเนาะ เพราะบางทีมันก็ไก่พี่น้องมันขึ้นมา มีแต่ฮอยตีนมัน ตื่นมานะ เฮาต้องได้เมี้ยนอนามัยคู่มื้อพี่น้อง ออโต้ก็ เดี๋ยวพวกน้องบอลก็ไปส่งไปโรงเรียนแล้วพี่น้องเอ้ย ได้ปิ้งเครื่องในไก่พี่น้องเอ้ย เป็นตับเป็นกึ๋นเนาะ เอาไปซื้ออยู่ทางแบงพุ้นแหละ กับข้าวให้เพิ่นไปกิน มื้ออื่นนี่ให้กินทอดไข่พี่น้อง พอกินไข่แล้วก็ย้านลูกเบื่อ ให้เพิ่นเปลี่ยนกินแนวอื่นนำแหน่ ปลาดุก มื้อนี้อ้นก็เอาเกลือลงหน่อยนึง เกลือพี่น้อง แล้วก็แป้งนัวเด้อพี่น้องเด้อ ปลาเราก็เอาลงแล้วเรียบร้อย ปลาเนาะเนาะ มื้อนี้อ้นสิมาใส่ปลาแดกพี่น้องเอ้ย ใส่ปลาแดกลงไป มีหมากลิ้นไหม้ เอื้อนกเอาให้นี่ อ้นสิเอามาเผา หมากลิ้นไหม้ เอื้อนกเอาให้มื้อนั้นแหละพี่น้องเอ้ย สิมาเผากินกับป่นปลา เดี๋ยวสิให้บ่าวเต้าทำไปซื้อผักหอมกับผักเผ็ดให้ ผักเผ็ดหมดพี่น้องเอ้ย บรรยากาศมื้อนี้ก็มืดครึ้ม แต่ก็ว่ามีแดดพี่น้อง มืดครึ้มอยู่ แต่ก็มีแดดเนาะพี่น้อง แล้วก็บด บดแล้วก็แดด แดดแล้วก็บดพี่น้องเอ้ย เมื่อคืนนี่ฝนตก เมื่อคืนนี่ตอน 1 โมง 2 โมงนี่แหละ ฝนตกเมื่อคืนนี่ ตอนเช้านี่บ่มีพี่น้อง บ่มีฝน ไปส่งน้องบอลเมื่อเช้านี่ก็บ่มีฝน มีแต่มืดครึ้มซื่อๆ นี่ปลาอ้นก็ต้มสุกแล้วเรียบร้อยเนาะพี่น้อง อ้นก็สิมาใจ้เอาซี้นออกพี่น้อง ก็เลยเผาหมากลิ้นไหม้ก่อนพี่น้อง นี่ เผาแล้วเฮาก็เอาไปล้างน้ำ มาจี่หมากเผ็ดพี่น้อง จี่หอมบั่ว เผ็ดเฮาจี่แล้ว หอมบั่วเฮาก็จี่แล้ว แล้วเฮาก็มาตำพี่น้อง แม่นหมากลิ้นไหม้ก็จี่แล้วเรียบร้อย เผาแล้วเรียบร้อย แล้วก็เอาไปล้างน้ำ แล้วก็มาซอยเป็นตอนมานี่พี่น้อง นี่ปลาเฮาก็หลังจากเฮาใจ้ก้าง เฮาก็มาตำ ใส่มะเขือลงไปเลย ป่นปลาอ้นก็แล้วเรียบร้อยพี่น้องนี่ ป่นปลาดุก กินกับหมากลิ้นไหม้นี่แหละพี่น้องเอ้ย หลังจากแล้วเรียบร้อย อ้นก็สิไปหาล้างถ้วยล้างบ่วง แล้วก็สิเช็ดซิงค์อีกเทื่อหนึ่งเด้อพี่น้องเด้อ เพราะเฮาเฮ็ดกับข้าวกับน้ำแหละ มันก็เปื้อนหั้นนะ เฮาก็สิเช็ดเมี้ยนเลย ถ้วยบ่วงก็สิล้างไว้เลยเนาะ แล้วก็สิไปหาอาบน้ำอาบในแล้วจึงมากินข้าวพี่น้อง น้องหมดสุผู้สุคนเด้อจ้า หลังจากเฮ็ดกับข้าวแล้วพี่น้อง อ้นก็สิมาล้างถ้วยต่อเด้อพี่น้องเด้อ ทำความสะอาดนี่ก่อน ก็สิไปหาอาบน้ำอาบใน แล้วก็สิมากินข้าวพี่น้อง ก่อนอื่นอ้นก็มาขอโทษขออภัยนะ FC หมดสุผู้สุคนนะพี่น้องเด้อ ที่ในการที่ถ่ายคลิปแล้วแต่งตัวบ่เหมาะสมนะพี่น้องเนาะ เฮ็ดมันยุ่งมันยากนะพี่น้องเด้อ ก่อนอื่นบ่สุภาพออกโซเชียลพี่น้องเลย ออกคลิปนะพี่น้องเนาะ ออโต้นะ ตอนอ้นเฮ็ดกับข้าวนะ เปียกไปแล้วเทื่อหนึ่งแล้วพี่น้อง เปียกไปแล้ว เอาไปอันอาบน้ำอาบในแล้วนุ่งเครื่องใหม่ออกมาแล้ว นุ่งเครื่องใหม่ออกมาแล้ว แล้วก็มานุ่งเสื้อสีอันดำนี่ เปียกอีกแล้วเสื้อสีดำนี่ ขึ้นมา นี่แหละพี่น้อง คนตั้งไว้อยู่ในห้องละใครแน่ คันออกมาแล้วเอาโลด บ่เฮ็ดอย่างหนึ่งก็อย่างหนึ่ง คันอยู่เฮือนน่ะ คันอ้นออกมาอยู่นอกอยู่หยังน่ะ อ้นสิบ่ได้ใส่กางเกงให้ลูกกะย้อนนั่นนี่แหละพี่น้องเอ้ย แล้วมักไปหลิ้นน้ำ คือเฮาผัด สิเอาลาวผัด เฮาผัดอยากเฮ็ดหั่นเฮ็ดนี่สิอันนั้นน่ะ เฮาก็อยากแล้วเวียกเฮาอะ เฮ็ดอยู่เฮ็ดกินแล้ว แล้วก็เมี้ยนอันนี้ไปนำเลย ถั่วรวงก็กินมื้อวานนี่แหละ วานนี่ตอนแลง เฮ็ดกินมื้อวานนี่ตอนแลงแล้วก็บ่ได้ล้างเนี่ยเลย เฮาก็มาล้างตอนเช้า โอ้ ตอนเช้าเฮาเฮ็ดอยู่เฮ็ดกิน นึ่งข้าวนึ่งน้ำเมี้ยนอันนี้นะคะ เฮาก็ได้ล้างอยู่ดีหั้นนะ พี่น้อง คันว่าแต่งตัวอันออกกล้องออกคลิปออกบ่เหมาะสมก็ขอโทษขออภัยนำเอฟซีมาสุขทุกคนเด้อพี่น้องเด้อ บางสิ่งบางอย่างก็อยากให้เข้าใจอ้นพี่น้องเอ้ย อย่าว่าอ้นหลาย อย่าว่าให้อ้นหลายพี่น้องเอ้ย บางทีก็เอฟซีก็บ่ได้ฮู้เห็นนำเฮา เห็นนั่นออกโซเชียลแค่ 10 นาที 10 นาที เอฟซีก็ว่าเฮาต่างๆนานา เว้าเฮาอย่างนี้อย่างนี้นะพี่น้องเนาะ ขอโทษนำหลายๆพี่น้องเอ้ย เป็นอันนี้เลยอ้นผัด ก็ให้มันแล้วพี่น้องเอ้ย ล้างถ้วยล้างบ่วงแล้วเรียบร้อย เมี้ยนแล้วเรียบร้อยแล้ว จึงไปอาบน้ำอาบในบาดเดียว ใครแต่ว่าออโต้กินข้าวแล้ว ก็ออโต้บ่กินข้าวนี่ก็จะได้เฮ็ดคอกเฮ็ดคลิปไปนำ ป้อนข้าวป้อนน้ำลูกค่ะ อันนี้ป้อนแล้ว กินกับไส้กรอก น้องบอลก็นึ่งข้าวให้ แล้วก็ไปซื้อปิ้งเครื่องในไก่พี่น้อง ซื้อปิ้งตับปิ้งหยังนั่นแหละ โต้ยมาแม่โต้ พอแล้ว หลิ้นน้ำพอแล้ว คันว่าสิเอานอนแบบ หากะตื่นมื้อเช้านี้ โมงแล้วนอนก็พุ้น บ่าย 2 บ่าย 3 พุ้น โมงอันพอโตนอนน่ะ บางทีเราก็บ่ได้นอนเลยกลางเว็นมื้อนั้นน่ะ นี่แหละจนนั้นทุ่มหนึ่ง 2 ทุ่มนี่แหละ 3 ทุ่มนี่แหละ เราจึงได้นอน คันเราอันบ่ได้นอนเว็นน่ะ มาโต้ มาแม่โต้ มาแม่ มาแม่ลูก มาแม่ มาเลย อุ้ย ได้ใส่เลย อุ้ย โน่ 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 บ่เฮ็ดเด้อ เปียกมาแล้ว ส่งเสื้อนะ เปียกมาแล้ว มากับเปลี่ยนให้กินนี่ โน่ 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 โต ยายบ่เล่นลูก เปียกเอาไหน โตเอ้ย มาแม่ มาแม่ แล้วนี่หมดแล้วพี่น้อง ล้นนะ อาบน้ำบาดเดียว โต้ พอแล้ว มาแม่ลูกมา ผัดเปลี่ยนให้ นุ่งให้ ผัดลิ้นน้ำเปียกพี่น้องเลย เอาโต้ก็ได้ เห็นบ่ เล่นน้ำเห็นบ่ พอ พอ เปียกหมดแล้ว พอ เบิก โน่ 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 อย่าแม่ อย่าแม่ โน่ โน่ ลูกเด้อ ผลิตเด้อ ลูกเด้อ เพราะว่าอ้นเสร็จแน่แล้วมื้อเช้านี่พี่น้องเอ้ย อ้นเมี้ยนแล้วมื้อเช้านี่ มันเฮาเฮ็ดอยากเฮ็ดกินแล้วมันก็เปื้อนอีกเนาะพี่น้องเนาะ เสร็จอีกเนาะ แล้วเรียบร้อยสิ่งลอง เสร็จแล้วเรียบร้อย เมี้ยนแล้วเรียบร้อยนะพี่น้องเนาะ เบิ่งออโต้บัดนี้ มื้อเช้านี้อ้นเฮ็ดอยากเฮ็ดกินนะ ให้เพิ่นเล่นน้ำเนาะ เล่นน้ำเลยย่านลูกหนาวลูกหยัง เอาลูกไปอาบน้ำเปลี่ยนเครื่องออกมา บ่ได้นุ่งส่งนุ่งหยังให้คือแนวนี้แหละ มาแล้วก็เปียกอีกนี่ อาบอีกนี่ เพื่ออ้นแล้วสองชุดแล้วนี่ บางทีอ้นเข้าไปอาบน้ำนี่ อ้นเอาไปอาบน้ำอีกนี่ บางที FC ถามได้อาบน้ำให้ลูกไหม อนามัยไหม พี่น้องเอ้ย ลาวแฮ่งอาบก่อนนั่นแม่อีก ตื่นมาแล้วแม่นคันออกมาเฮ็ดหยังข้างนอกแม่นลาวมาเล่นโลดน้ำในหลังบ้านนี่นะ เออ เรื่องอาบน้ำอาบในนะ มื้อหนึ่งสองสามเทื่อสี่เทื่อ เบิ่งค่ะ ความดื้อ ป้าป้าปะนี่ แล้วแหละ แล้วเวียกแล้วงาน เสื้อผ้าอ้นก็ซักตากแล้วเรียบร้อยเนาะพี่น้องเนาะ อ้นก็สิไปหาอาบน้ำอาบในเด้อพี่น้องเด้อ หากินข้าวกินน้ำ เอาโตไปอาบน้ำนำอีก แล้วเวียกแล้วพี่น้องเอ้ย กับข้าวกับน้ำก็เฮ็ดแล้วแหละ เมี้ยนแล้วแหละ เสื้อผ้าก็ตากซักตากแล้วเรียบร้อยแล้ว ออกคลิปออกหยังก็แต่งตัวบ่สุภาพ อ้นก็ขอโทษขออภัยนะ FC หมดสุขุสุคนนะพี่น้องเด้อ อันนี้แหละเรื่องลูกเรื่องเต้าคือกันพี่น้อง คือออโต้ออโต้ อ้นก็อาบน้ำให้อยู่ อาบให้แบบนี้แหละ คือเล่นน้ำเล่นในนี่ ไปอาบให้แล้ว เปลี่ยนให้แล้ว ส่งเสื้อก็จึงบ่ได้ใส่ให้ ก็ย้อนแนวนี้แหละ ลาวเล่นน้ำ เพราะว่าอยู่ในเฮือน ถ้าว่าออกไปข้างนอก อ้นใส่ให้ลูกบ่ คันออกไปข้างนอก อ้นก็ใส่ให้ นอกจากอยู่เฮือนลาวบ่ได้ใส่เนาะพี่น้องเนาะ อยู่ในเฮือนในซานนี่ก็ขอโทษขออภัยนำหลายๆ พี่น้องเอ้ย ที่ในการที่บ่ใส่ส่งใส่หยังให้ลูกเด้อพี่น้องเด้อ กับการแต่งตัวของอ้นนี้เนาะพี่น้องเนาะ ที่ออกโลกโซเชียล แต่งตัวบ่เหมาะสม ที่ FC เพิ่นคอมเมนต์มาเนาะพี่น้อง บางทีก็เฮาพัดเฮ็ดเวียกแล้วเรียบร้อยแล้ว เฮาอันไปอาบน้ำในมานั่งกินข้าวถ่ายคลิป สิมีแต่คลิปกิน คลิปเฮ็ดหั้นเฮ็ดนี่ก็สิบ่เห็นเนาะพี่น้องเนาะ เอาล่ะพี่น้องเอ้ย ลาไปก่อนพี่น้อง คลิปนี้ก็พ้อกันคลิปหน้าเด้อพี่น้องเด้อ สบายดีพี่น้อง